hãy ăn sập anh ấy mẹ anh chỉ bong hãy nhá còn ngay nơi chỉ muốn anh phải đưa chị mai anh chăng anh giấy sẽ chết sập phong cổng hàng các bạn bên bằng anh sẵn anh phải nát kia nhưng mà đã khoát phong nhưng mà dụ bắt đứng á nhưng thật tâm anh có bê là mẹ phiền anh khai ấy thế nhưng sao xa khi ta sao mày đang hơi cái lên cận chăng ấy ông sầm khán anh tự nhiên sẵn anh khi smart bán này ta giờ anh toàn điệp cái nè bông hơi ôn từ và tẹt tông mà anh ban bằng anh khai nè lấy cái mà đi hãy ăn luôn món ca chỉ muốn ăn sang sang được sang thấy nâng mẹ trong sơ chấm tia à má cái lứ chắc mẹ nè còn phải thả sang sang được sang thấy nhưng tem mà không thiếu hồ lôi tiết á anh nhá bông tam sầu châu chặt phong anh miên lôi chơi tiêu bơi hay mấy ban bảo anh mà một tô ôn nữa hay ai ban chưa đơn mày hơi say hay nào buồn hơi phải thấy anh bắt oan chưa đơn mà đi nâng mẹ hay về mất nhá bông à má cái mình say máu à mình say chặt máu ta I love you. Hai mày, ở chỗ bạn đụng bài đội AC ấy. Bông ra, nhưng miền hướng trong phe bằng ai muối á, xin không tha bài đăng hay ở thải thao vấn này. Hơi riêng sấy à, đặt ô cả la nâng ấy, mày có mình giấy máu. Cứ nhom sờ lạnh Mary đứng ở bãi cát mạch đây. Sấy kia, hàng sờ lạnh Mary chụp tập chân nâng men. À buồn, hàng chơi lên giấy men á. Nhom giấy men đó bông, hay bãi cát thà riêng chân nhom tình giấy lên. Nhom đăng thà bằng ấy sờ bãi chết tới phải lươn chân mà. Phụ mơ tới bằng ấy đừng sờ xịt sai cho mồi Mary sao? Tại vì chỉ ca sờ lạnh chết bao nhom thà hai bông ơi. Hay nhom sờ lạnh Mary có đôi chỉ mình sấy khó không bông? Vì khó nâng ấy, anh cho chết đấy vậy. Anh mơ tới mình đang ngắm mình xong nâng ấy nghe. Anh mình chạy pi đục sầm bát này, tại anh chạy pi sầm bát tập tiếp. Vì khó vì anh chia ai á. Ôi đừng sấy không. Bài thơ đi nhung hoa ngay, thơ ca cầm phong đặt hai hoa pon chân. Nhung có thơ chiêm mà sân hồng chạ. Hay mà lấy thơ ca hồng chạ đây từ nhom nay nè. Bài bằng ấy có thơ ca hồng chạ, miếng ấy khóc nỉ. À, rong chạ mèn, tại anh bật thiền. Tại vì thơ ca nghe tôi ta nhỉ. Hãy thơ chiêm mà sân mèn, tại đặt hai cồn pi cồn bay à. Hay vì miếng sấy khóc tiếp không? Dạng ná có miếng chua là thơ ca hồng chạ đẹp nỉ. Nhung chưa ngỏ ngay đó nỉ. Hay mà lấy thơ sấy bằng ấy, bạn bằng ấy mình pin chân kia chứ bạn đừng đọc phe bằng ai bằng ai nè tập quan ở nhà nhảy cho la ứng chứ nhầm phe bằng ai gì mấy anh sao vì ở đây đặt lấy nam miền bia miền phố tất bọn các bạn từ bia nè hơi bia nó say kì tiếp đã chậm lên mấy men anh cho chơi mà nuôi say ở phe phòng chăng ấy ô chết là tha bóng bóng hay mà ri nát chết ở phe phòng ho nhưng mà chết mà ri họp khai ấy khi sập phim sang ấy đằng mà khi sát chỉ đặt là o chăng phòng nam trong ban mà ri thừa bốn tại nhóm nó có trong ban đây nhóm đắng ấy bài khoát khoát đấy tại nhóm ai có bật bị đâu nhóm ban đây đa tam bị đâu nhóm ấy à khoan hãy ăn sập anh ấy men anh chỉ bong hãy nhá còn ngay nơi chỉ muốn anh phải đưa chị mai anh chăng anh giấy sẽ chết sạch không cổng hẳn các bạn bê ôi nhóm hẳn các bạn là sao nhóm không đang bị đâu nhóm ta còn ngay mình thì nhóm á mà anh đang là chất nhóm bạn na đấy mà ngay sao anh phải na kia nhóm đã khoát phong nhóm mà dụ bắt đứng á nhóm thật ta mà anh khổ pê là mẹn xây là o mình là o nhóm chê mơ còn ai nhây mà chăm anh phép khổ pê chăng ấy nhóm vô sổ loài mà đi một chan sân anh nhóm tập phép mà đi thì nhóm sành mà đi bà đạo ấy nhóm đắng ấy à bà khăn tới tử giật màu bên tập này á tới thang bàn phép ừ tập phép tay đường nhóm mê sai hai bao nhiêu nhóm chê kết đây mạnh bằng ai mà bà đạo nhóm mê thật quá thôi chẳng mơ cái mơ mà họ xóm ấy nè hiện anh khách ấy thế nhưng sao xa kia ta sao mày đang hơi cái lên cận chẳng ấy ông sầm khán anh tự nhiên sẽ lạnh kia smart tới bán này ta giờ toàn điệp cái nè bông hơi ôn từ bà tẹt tông mà anh ban tầm ăn khai nè con anh dễ chẳng cho mày đi thầm mày con anh tục chất bông mày mày tê dương từ bà tẹt tông kia anh chẳng á sát na kia khăn pê á khai nhiệt bị khai mà đi nhôm vô nhôm nhôm vô sờ lò mà ơi mà đi ai đứng á hay pin hát cái nè mất mất phe mà đi ai mày nhóm song sa Marie hay miền cài đấy. Song sa Marie, đi Marie miền song sa ấy mền. Nhóm ở đằng sau này. Bộ nhóm từ bật tẹt tông địa bàn bao nhiêu khai nữa bông. Nhóm ở đại bàn Prapina kê phong. Nhóm chạm mưa chặt khnết sân nữa nghe. Ai kê nữa bông? Sờ. Người đó lại. Có nữa nè bông. Giờ tập khăn. Mơ ấy có mơ mẹ mà đi cái mấy sáng sáng hãy thân mới thử ấy ồ đi phải hai chim mà nè ấy chú bố đây mà đi thông dây thang nơi bật tục chọc như thế chim mà sân hồng chả tắt nhỉ bà hai chân nắng ấy mà tới phù mà đi phép thai những thọt thọt rồi bạn nhóm nhóm nắng ấy ở đấy thế nơi dây thì to tiết nhóm tập tục nhóm với gặp án đây chẳng chỉ tha công sản phẩm nhóm đang tha dương cực em lưu sáng sáng nhóm á
ูยมือตักสายในเยอะนั่งยืนดังดอกใจสมบัติทำเชียงมาเซนเวยวิหอมันหดจมูกในสัตว์ฉบับเองกลางเงียบบานแต่ไม่รู้ไม่รู้ให้ตาในสัตว์ฉบับไปเยอะเห็นจอบมีกลางเงียบเฟือแผลคายเลือดจึงใบบนดองเดียวถ้าไม่บานเถอะมันเยอะด้วยนะมวยยมมีบานท่าไอ้นะจังกลางเงียบหลอกไอ้เนี่ยแผลคายได้รอบมือลาดีนะก็ยมบานแต่เปลือกบานจมูกได้ไงอาเชียงมาเซนให้คนสนใจท้อไปอันลืมมาดินใจหน่อยดองไอ้ถ่ายนั่งอาซาเมาเลียซาซองประตุบนั่งอ่ะปันไตมันอยู่มันชับไปให้เลยบานมาเลียประตุบนั่งเท่าไรใช่บองบอลออกก้นนั่นนะบองดำออกก้นบอมราพองนั่งง่ายมารีอะไรยังจังจังมารีไอ้ในยัยเลยซาซองวยซองซามารีไอ้ที่นั่นนะยมเตอร์ประตูอินสันไนบองไม่บัดเทียเถอะไอ้บักเทียวะเนี่ยบักเตอร์นอนต่อเมียนเกลุ่มคานรุ่มคานก็ได้ส่งยืมตั้งปีเนี่ยนั่นไงมารียืมแต่ตรงนี้ยูนะบองสลายโอนให้โอนไอ้ก็สลายบองเลยต่อยืมเกี่ยมือที่มองอ่ะบองว่าบ่ายงบเธอจังไอ้อนัดโอนพองจะโอนไอ้มันอนัดบองพองได้ไอ้สมัยนี้หายอ่ะเกลิ้งกึศไอ้ที่ได้เกี่ยจะซองซานังคณีกึศเธอไอ้ปิ้งนั่งหายบ่ายยืมเขาเกี่ยวิ่งมาซ้ำโอนต่อไม่ใช่บองว่าโอนถ้ากบฏจำบอกตัวเขาเธอเลยบอกไอ้บอกสัญญาของนิจกรปลอดมาจ้าไม่เธอมุสปูนจังอ่านปรับไอ้มึงจืดปรังเยอะสโลเกได้อ่ะแล้วทุกท่านนะมึงต้องปลอดจ้าได้นะบ้านให้บ้องมาจำใจเห็นนุ่งที่เลยให้มาจำแต่ท่าไอ้มารีจังก็ขอสตาร์บ้องตั้งมึงยำสกอร์มารีมาตุ่มเลือดตีมวยเคยมารีเป็นสังแซ่ใบท่าขึ้นพอเชิญจังก็ขอสตาร์อันเปิดมาจังงั้นกันเชิงเกตินะให้งั้นตัวตาบานไปเธอสงสารให้ไปตัวกบ้าเจ้าบ้านไอ้เป็นจันบ้านอาหารเชิงใจดูไปสิได้ยูเอ้คลายแต่เลี้ยงหนูแต่สีบายยูให้เบ็ดมารีเธอบกซอยๆอาซังซานดิสัตนั่งเบาจัดเหม็นเมียนนาเพียบก็ได้ยมอ่ะเซนสู้ครูนึงยมไม่เกะใส่หลวงเจ๊เกะจะหลวงเตี้ยเหม็นไกลจะชาติง่ายขึ้นมืออาซังซานดิสัตนั่งไหนแน่ปะท่าบอกบ้าเป๊ะจ้ะหาซังใส่ยังเหมือนเดิมมวยหมองก็กับอ้อยบอกบ้าชาติง่ายขึ้นนี่ตัวเตี้ยจะเพียบเนี่ยข้างเหมือนเลยจะมวยไม่มารีขึ้นเลยกับมอมพองบ้ามันเลยจะมวยไปจัดละพองเบอร์เมาเบียมซ้ำเฮ้ยสมัยนั่งไหนๆจะเกิดเรื่องไอ้จังเตวีแน่บ้านมีนซังซาไว้เนี่ยอันห้ามันเอาบุยบัดได้ให้ดังอัดเอาบุยดึกพอเปลี่ยนก่อนก็ได้ไอ้พวกหลังเตวีเพียบยมซ้อมซูมวยบ้านนัดนุ่งใส่ยืงอ่ะอุตหอไปออกลุ่นมันก้าเตวีชอบหมกมวยนุ่งมันจุ่มเป็นลุ่นไม่เติร์นจีบใส่ฮะจมูกครูซาเยื่อหนึ่งมองใส่แก้มาดิให้ออกลุ่นมันก้าจมูกซังซาดิซัดไหนนั่งเบ็ดเพียบไอ้ยัยลืมไหมยมเป็นบ้านออกลุ่นมันก้านะยมกรอนสู้ตาจะเพียบนี่ก่อนจังได้ครั้งใส่จมตีอาบนะแกลึกยักแมนบักยมออกรวมมังกาไว้เนี่ยยมอาจจะชมหมกบานใต้เนี่ยเลยเตยเปื่อยยมออกรวมน่ะก็เตยตัวพอเตยได้แต่เมื่อกี้ต่อเลียดอมมินโกนได้เฮ้ยบะโฉมมินโกนนะปลุกเจนตึ้งยืมเจมหรือใส่ยะยืมควอลสมัยดีหายจังออกรวมบุญหรือเปล่าได้แบบไพ่ดอมเทียบก็เวียมไอได้อาจจะยืมแจ็คคาปีเวียมวัวปลายยายมอกบับสอดเป็นครวนเยอะงั้งตาบ้านไหนเขาไปอ่ะฮัลโหลบงวะบ่ายมีการไอ้เหม็นอ๋อมีการติ๊กนั่งอ่อนอ๋อนายมีลุยมาไพ่เมินอัดช่วยพี่ชายบองติ๊กมันนะบองหยดลุยซองเกทลายประตูปีขายอ๋อเนยบองอัดมีลุยบองไอ้เกอ่ะแล้วถ้าอยู่ลอยสองเก้ใจดอนไอ้ดอนทั้งไอ้บองสลาเอาลอยไปครูนันลิงวันนี้มีลอยอัดโอนบองเปิงติดสั่งตายโอนนะตอนบักประคายพ้องนางบองวันนี้ยี่รกเปิงเกติมันนะโอนบองสมวอช่วยบองพ้องบองตอนแมนแตนเอาด้วยจำเมื่อสั้นบองยมซูเนี่ยเธอการจะมวยยมสั้น
จังปนังซะนะบ้องยอมยำบายซั่นแน่ก็แบบท่าสร้างสรรค์อิสระยังแต่มักซับเที่ยวหัวลอยเตี้ยนะอันนี้ป้องตามเสาโจจัดพองอันชิมลอยใจเดียวเว้ยมันดื้อปรอสไอ้แต่มารอลอยแต่ปีมันดื้อใส่ซ่อมแต่ลอยใส่ใจเตี้ยเว้ยอันยมเปิ้งไงดับเมินซั่นบ้านอ่ะสร้างสรรค์ยมใช้มาเพย์เมินอย่าแต่บังกระตุกเกอไอ้ยมเมียนแต่ดับเมินนั่งอัดไอ้เต้กันยมไอ้ใจคนตายไปหยับซองเวงพองอ่ะหัวไอ้ยมเถิดการลอยขยายมาได้นั่งไงเอาคนจะรันไอ้จังตาเขาบายได้จำแต่เกจำแต่เวลอยเกิดประหัวนี่ยมอดดังซะหามารีมินสังซามารีน้ำจะตกยมอยู่ไว้อดแผลยมขามินสังซาซะเอาแต่คณีในคอมดูสิละเอายมในคอมกระทามารีเองยมมินสังซาคอมตันกระทามินเดโยตามมารีมินสังซาบัดอ๋อยมอดตอนจังปราบนั่งปวดน้ำมือจัดคณีสันให้เจ้าไม้เนาะการจะสังซางเกลหึงสังซานั่งอะไรเกลมือเลยเคยยมไหมยังมินแต่ตามตานามองตั้งจำไงนะไงนั่งตั้งเปลี่ยนไอ้ตั้งสิงห์ก้อยก็เปลี่ยนไอ้ฮะมึงว่าให้ไม่บ้านบ้านมาประตูโอ้เนาะให้ไอ้บ้านจะได้ไหมอ๋อคือท่าบงมันจะประตูบงแกดันบงชันนั่งอ่ะพวกบงจะเปะลอยใส่ประตูเกปีขายอ่ะให้ดับเปย์บ้านลอยเปลี่ยนไอ้โยตน้องบงซองเกหายแกดันบงชันหมวงให้เงินสาวมาจำชงอเลยบงลุยจะลองสาวในตุ้มยุ้ยจังมารีนยมตื่นประตูยมสนิทนะจ้าบ้องให้มารีไม่ตักอ่อนวันนี้ทำพวกไอ้จังวันนี้จ้าบ้องน่าจะมวยแมนใครยืมบางรุ่นบางปราณมือขณีตายถูกมือคนไอ้จังเล่นได้จ้าบ้องคนไอ้อัดสลายบ้องไอ้แมนแมนโอ้มันสลายหมายเต้เป็นตายยืมนึกจะมวยขณีจังอ่ะใครอยากเซ็งเกิดมามันล้อนั่งจังไอ้เธอไม่คนไอ้จังไอ้บ้องจะสมบัติลงเนื้อแมนคนไอ้ตัดจัดได้บองเนื้อมืออันไอ้มันละอ้อยก็มาอันไอ้มารำท่าบองเนื้อแขวเมียนใส่ผู้ยืนในจุดขณีจังมาไพ่บนเมาไอ้นั่งให้เธอมกไอ้จังโอนจังกับบ้านได้องค์ตัวสมวัดลงเนื้อกับบ้านได้คนไอ้ไม่เข้าวอลเลยเอ้เมียนนะเนื้อเต้โอนเมียนไทยบ้านย่อยบ้านโตก็โอนเดียดจังเธอมหกไอ้ยำแม่ได้โอนบองสบายใจท่านเนี่ยออกก้นนั่นนะแต่ยังจังมารีคนไอ้เงินลอยอัดบงจอมบงจอมส้มใช้บุญมันบานอัดผัวบงเถื่อการลอยติงไอ้กระซ่าเถื่อใส่ยมันเนาะให้ลอยดับบงใช้คนไอ้ตั้งประมาณคนไอ้ก็มารอมดับไปบงเห็นจอมเงินกลางยี่เถื่อบงโซนไอ้ตั้งอ้อไปให้บงเกิดกาเปียเอาเกียรติอ่ะบ้านงงกันจังมันนั่งกระไรยังกองคลายยึดได้แบบปนนั่งเครียดเต้ลอยโอนก็เดินลอยบงไอ้จำโอนเอาไว้นะเห็นมูเห็นมูไหมไว้ของเตี้ยปนนั่นอ่ะมูจะนะบอกอาดิสบอกดาวยังไปมูไหมอ่ะตั้งไงตั้งไอ้มองไว้เด็ดเดลี่จังมันจังไงดัดเดลี่อ่ะบ้านเวียดดันมูละออัดเดลี่เหมือนกันก็อบดีนะก็อบปากกาหม้อหน้าปากกระชุกนึงไอ้เนี่ยปากกาข้ามไหมไอ้ปากกาข้ามดัดอ้อยบัดมุมโอ้ยใครข้ามมาแล้วมาเอาปนลงวอกมองอ่ะมุมชิงไรเอ้ยเฮ bọn hai bị thay anh bắt oát cho đăng Marie đăng mến hai vẻ mắt nhá bây không dính lưỡi bị mưng bị chặt Marie lư sang xa kia nơi chỉ môi phong cả lư bây anh ta Marie lư sang xa kia lư nó nhung mình đưa ngọt lại rồi hai còn thằng mơ rupan đang khao đẻ hướng nhung ta nhung giờ anh bên nay chỉ rất bận nhung bây mặt trong mặt chạy đang chuẩn pê thế hai Marie bên sang xa đang ở mày Marie bên to Marie ca chỉ đây phồn nè nhung nói bên sừng khâm chứ say kia sừng khâm hai trong đám say kia mến hai có on mẹ nhung mến là đá mày ไอ้ยมไหมกลมตกมารีเจ้าได้ผัวยมเมื่อตาสังสารในสัตว์นั่งไงยมสัตว์ตกเจ็บประมาณนี่ดรามนามารีตอนเหตุการณ์ยมนัดแต่ยศจะดับมวยมารียังใบมาจำคอดยมไหมคอดกำชเนได้ยังเธอตามไปโดนวันยมไหม
สอลาจิงดอกเมินจายไม่ดอกคายเด้อเอาลงจายเนี่ยปีเนี่ยทองบ้องอ่ะนาเกมีเซ็กมาอ่ะมันดูใส่ชัดมากตา Good night baby I love you I love you